대박 인정. 세탁기가 있다. 그리고 쭈도 있다. 크기는요? 일본치가 졸라 큰. 아 진짜 이게 말이 안 돼. 이게 카메라 안 남겨서 좀 말이 안 되고. 대박이. 나 테이블 있는 일본 스토리 처음 봐. 그러니까 와 광각으로 찍어야 돼. 말이 안 돼. 너무 커서. 모임? 이 빈 공간 모임? 지금 뛰어다녔잖아. 그러니까. 아.